多情多恨的世界，為愛來所害，男性滿腹的苦情，怎由你敢知？你我水生來抱憾，幸福的將來。後悔受恨在心內，你何來忍耐？天下間，天下間，人人都講男性是最可惡的彩繪芳。也今仔日被女性放殺的我，5月13日迎神王爺彼一日的三更半暝，我才專工走去國際失戀調查委員會探聽的結果。簡單男性失戀者有攏總有9億999909万零9個，其中我也是一個啦。但是有一款的失戀者發生了天大地大的代誌，若毋是毒殺，也就是凶殺；毋是凶殺就是謀殺，毋是謀殺就是他殺，毋是他殺就是自殺，也若毋是自殺就是眠床頂佇咧掠目殺。真實的，請原諒我烏白講，無一定我的神經線的管理員吼，會偷走去世界夜總會去食香的杏仁茶，配有食假，所以一時我毋才會講這款無趣味的話，也予你聽甲火火火，請你毋通敬過啦吼。你這位人客，請你毋通按呢講，這款是實在的話，人阮嘛聽甲真有趣味個。是講你這位人客看起來遮爾斯文，又閣遮爾緣投，敢也會予女性共你放殺心？講起來真話頭長。3年前我拄好讀台北縣立的三重埔大學畢業，彼個大學畢業無腦使咯，上蓋𠢕的哦，毋免才共你派去市公所遐的衛生隊，有彼個氣味的頭路。彼當時我佮一個查某朋友吼，呀起頭是糖甘蜜甜，但是看我食遐的上頂的頭路，一時心肝煞變烏，用著遐的賣粉頂的步數，一直共我欺騙我的金銀財寶，旋石迷路，共我騙甲空空空，害我365支的排仔骨焦叮當，才共我熱鬧頭家好奇奮鬥，賰的叫我家己某，受著這款刺激了後，才想欲去跳大溝，毋過大溝的溝仔水臭糊糊，皮落到地吼，就頭殼面攏烏。所以毋才想欲去跳愛河，也一个跳落到地吼，也愈想愈毋好勢，想講失戀雖然是遮艱苦，也無需要用性命來共伊打賭，也當作失戀是一種人生的經驗。性命我毋才閣暫時共留起來做紀念，也我才閣直直想啊，直直想想去太平洋，真拄好才閣撞著桃子啊，𪜶老翁，也我毋才開聲喊救人。伊啊，伊無客氣，才共我幫忙，才將我共我救入去小船房。今仔日毋才來這搭，佮恁大家熟似見面。你講3年前予人共你放殺，請問你這位人客，毋知你是啥物款的大名吼？小姓姓林，也人阮老爸嘛姓林。阮老爸哦，這林汽水啦。也阮老母姓謝，予咧食喙焦啦。共我號這林高仔定啦，啊，攏嘛叫我高仔定。高仔定，啊，哪會予甲遮爾笑客？也都阮母啊欲生我的時陣，也大腹肚。啊，無大腹肚，欲哪會生你？毋是咯，差真濟啊！是講拄仔好正月15，愛伊大腹肚，愛舉一支高仔定出去外面四界踅，踅去媽祖宮，毋才去參彼個招財按呢小證啊。种一个吼，啊，一个腹肚玲玲珑珑，我踮内面哀一声，起毛歹，才共撞出来。嗯，阮爸才共我号这高阿丁。高阿丁这个名嘛是真好听，听起来阁古锥啊古锥哦。敢按呢？看起来你这个人客一定是真有名声，通人嘛知影。嗯，这是你毋敢嫌啦。嗯，菜脯金毛加咸，小小啊，田园南山的百外家，死鸟爬袂过，水破无着无讲，海底内面彼个土地拢嘛阮的。哈，遐尔好额哦！啊，我今仔日会当踮在你的身躯边，共你陪酒，实在真光荣。你嘛坐较我来一个呢？欸，林先生，你是有啥物心事是毋？无啊。我永暗吼，这趟来佮恁搭啉烧酒吼，佮恁熟似，我真欢喜。但是，我有我的苦情。啊？哦，林先生，你哪会伫咧流目屎？这个目屎，这个目屎就是这套人的目屎嘛。女性的虚情假爱，实在真厉害，阮也为伊牺牲一切，抱恨在心内。想起著三年前，啥人欲悲哀？女性啊！女性啊，请你想看觅，愿为天下男性复仇，应该不应该？哎呀，林先生，你有啥物心事，敢袂用你讲予我听看觅咧？来来来，话你若爱听吼，你的名嘛就共我报一声。哦，我的名是，那我的小名叫做清香，万事拜托。啊，清清香小姐，嗯嗯，真好真好，清清香就是清甲芳啦吼。嗯。伊啊，你的名清芳四海，臭名万世。嗯啦。是的啦，是的啦。啊，有影，我永暗来恁家啉烧酒，真拄好吼，有带著一张相片，啊，这张相片啊。就是我3年前，予彼个无情女性共我放杀，翕起来做纪念的。当时我也无留这种撇喙须，这个面光溜溜，到现在拢无仝样。因为这马，予放杀了后，激心一顿食15碗饭，食甲消散如肉，身体带彼边，已经进到第15期，连我嘛袂认出去家己，有影无影，请你提去看，才会知影验证。啊！这张相，这张相片就是你。你就是彼个空丁。清香，毋是阿芳，免著惊，请你点点听，予你放杀的我，这3年来，我无论天边海角，海角天边，我的肝，我的血，大肠、小肠以及12指肠、五肠、五脏六腑，都伫咧怨恨你。我无论过去、现在、未来，永远、永远都恨你入骨。爱你一人放杀一切，共人赌性命。你怎样对著情爱，心肝寒袂定？欲来离开，你也全无对阮讲半声。这呢无情，这呢无情，这呢无情，叫阮怎样欲来心通疼？清香，毋是阿芳。3年前，我受你这个夜车恶魔害甲凄惨落魄。一时拄著男子的志气，在外面一直奋斗，无论风无论雨，不管做风台，也是大地动。淹大水，火烧山，船的崩壁，啥物天灾地变，我也是出生入死，都是等待今仔日的成功，专工欲来揣你报仇。啊，予你会知影男性的伟大力量。阿芳，希望你永远毋通去无去才好。你请。空定，请你原諒我，請你原諒我啦。啥物？原諒毋原諒？不過你是一個金色夜車嘛，錢錢上好嘛。錢錢錢錢多多油啊！一卡皮包，內面全是英鎊、美鈔、港幣、新台幣、舊台幣，愛滴全掛去嘛。啊，空定，空定，請等下，請等下啦！愛情神聖旅行著境界，毋通含含英勇的將來。